নমস্কার হাবি দর্শকরে, মোর নাঙহান শেলি সিনহা। আজি আমিও করে পারতাঙাই এপিসোডহানাত আমি আজি ইয়াং এচিভার আগরে আনেছি। হানতে এহান বহুত ইন্টারেস্টিং এপিসোডহান অইতই, especially for the youth who wants to pursue a career in fashion industry. হানতে আজি আমি হাবি ইউথরে মাতিয়ার, ওয়েলকাম করিয়ার, তানুরে মানে পডকাস্ট এহান চানার কা রিকোয়েস্ট করুরি। এন্ড আমি আজিকার অতিথিগো অইলতাই পল্লবী সিনহা ফ্রম শ্রীপুর, ত্রিপুরা। পল্লবীর হুরকাং ইন্ট্রোডাকশন আহান মি দিং। পল্লবীর জার্নিহান খানি কঠিন জার্নিহান, উহান আমি ইন্টারভিউহানার পডকাস্টহানাত আগে আরাকউ হারপেইতাঙাই, তেই উহান মাততই, তেইর নিজর যেমন জার্নি উহান। তেইর মে খানি পর আমি তেইর এডুকেশনাল ব্যাকগ্রাউন্ড কিতা কিতি উহান খানি মাতে দিং। এবাকা পল্লবী ব্যাঙ্গালোরে থাইরি, তেই উপেই চাকরি করিরি, তেই schooling Kumarghat girls higher secondary স্কুলেত্ত করেছে, পরে Diploma in Fashion Technology from Women's Polytechnic আগরতলাত্ত করেছে, পরে বিটেকহান লক্ষ্যরিয়া তেই ইয়ে করেছে, masters in fashion technology, যেহান তেই one of the most reputed and prestigious institute in fashion, that is NIFT, National Institute of Fashion Technology ত্ত তেই মাস্টার্স উহান করেছে। আর নিফট উহান কিহান Wuhan me খানি পারা হাবি ভিউয়ার্সরে দর্শকরে মাতানি মনাউরি। NIFT Wuhan pioneering institute of fashion education, যেহান 1986 এত্ত এহান আছেহান নিফট এহান, and it has been providing professional human resource to the textile and apparel industry. এহান মানে পরে তেই এহান মানে একদম নিফট এহানাত পাকরানির কা বহুত মেহনত করানি লাগের। এহানাত যেমন ইজিলি পানা বহুত হিন, এপেই বহুত টাইপর এক্সামস কিতা কিতি দিয়া ইয়াং শৌ আরতা যেগো interested in fashion, উহানাত মানে এডুকেশন এরে ইনস্টিটিউটত করে পারতারা। পল্লবী মাস্টার্সহান এগত করিয়া পরে তেই ইউনিক্লোর ডেকি ব্র্যান্ড আহানলো কাম করেছে। Uniqlo is a Japanese casual wear designer fast fashion manufacturer and retailer. এহানর তা 1502 stores world wide আছে ইউনিক্লো। এহান এবাকা বহুত ফাস্ট গ্রো করের ব্র্যান্ডহান আর কি। এবাকা পল্লবী উহানাত আগে কাম করেছিলি for, I mean, how many months or year. উতার পরে তে এবাকা ব্যাঙ্গালোরে Laguna clothing private limited মাতিয়া এক্সপোর্ট হাউস আগর লগে কাম করিরি as a fashion merchandiser. Apart from her educational and professional achievements, she also won the Bishnupriya Manipuri title in 2018 and has featured in many BM popular music videos. হানতে আমি তেইরে এবাকা ওয়েলকাম করানি মনিয়া। I will bring her on the screen. Welcome, Pallavi. Hi, Shelly. Good evening. So, বহুত হারৌ লাগিল তি আমার পডকাস্ট এহানাত আইলে, and I'm sure বহুত ইউথ মানে চেইতাই প্রোগ্রাম এহান, স্পেশালি আমি দেহেছু যে বিষ্ণুপ্রিয়া মণিপুরী আমার যেতা ইউথ আছি তানু ফ্যাশন এহানাত বহুত ইন্টারেস্টেড। আর আজিকার সেশন এহানাত তি বহুত জিনিস আমার লগে শেয়ার করতেই যেহান তানুর কা বেনিফিশিয়াল অইতই। So tell us something about your journey, যেহান তি মাতলে তোর জার্নিহান বহুত কঠিন অসিল, তি কিসাদে স্টার্ট করলে, and what motivated you to this industry, উহানর ব্যাপারে আমারে খানি তি বাগা। Yeah, Shelly di, at first I would like to thanks to you and also Santosh da, তাই মোক রিচ আউট করেছিল এরে পডকাস্টহানর কথা মাতিয়া। I'm really grateful about that. এবাকা মি যদি মোর জার্নির ব্যাপারে মাতুরি, মি জেসে কি তি মাতলে মি শ্রীপুর মাতিয়া ভিলেজ আহানাত বিলং করুরি ত্রিপুরার। সো, উপেত্ত উঠিয়া মি মোর জার্নিহান মানে still, means me এপেই যদিহান অসু আজিপি, জার্নিহান ঠিকই কঠিন অসিল। জেসে কি, during my birth, I have unfortunately lost my mother. So from that time, মোর বড় মাসি মোরে ডাঙর করেছিলি। So, তেইর ফ্যামিলিহানে মোরতা হাবিতা আছিল। তো তেইর ফ্যামিলিহানাত জেসে কি মোর, I have two elder brothers and one elder sister. Elder sister in the sense, currently she is working as a teacher, government teacher in science. So, তেই মোরে সবসময় সাপোর্ট করেছিলি স্টার্টিং, এবাকাও সাপোর্ট করেরি। মি যতিহান অসু আজি, যে পজিশন আনাতেই আসু, যতিহান কমপ্লিট করেছি, only because of her. তো ওনার মি সবসময় গ্রেটফুল থাইতৌ। তো পইলা me more schooling complete করেছিলু কুমারঘাট girls higher secondary school, ত্রিপুরাত্ত। দেন উপেই মাধ্যমিকর পরে মি ডিপ্লোমাত এডমিশন নিলু, diploma in fashion technology. তো মি পইলা হার নাপাছিলু যে ফ্যাশন টেকনোলজি বা ফ্যাশন রিলেটেড কিত্তাও আছে ত্রিপুরাত অইতই বা ফ্যাশন ডিজাইনিং। আমি ফ্যাশন মনে করিয়ার যে fashion designing, but ফ্যাশনর তো নিয়ামপা ডাঙর ডোমেইনগো আছে। Means it has various branches under it. Right. So, ওহান মোর দিদিয়ে রিসার্চ করেছিলি মোর ক্যারিয়ারর কা মাতিয়া, তেই মোরে দেহুৱেইল যে এসাদে আহান তি করে পারবি মাতিয়া, তো মি এডমিশন নিলু। তো এডমিশন নেনার পরে আস্তে ধীরে মোরতা ইন্টারেস্টহান জাগিল, মিন্স ফ্যাশনর ব্যাপারে। দেন, জেসে কি উপেই যানার পরে মোরতা লাগিল যে মি যদি এরে ডোমেইনত কিত্তাও করানি মনাউরি, দেন মি খানি ডাঙর কিত্তাও করতৌ। শাইন করানি, যেসাদে করানি বা হবা ইনস্টিটিউট আগত কাম করানি। তো মি খানি মোর সিনিয়র্সরও আংকরেছিলু, তানু মোরে মাতেছিলা, মোর প্রফেসর কিতা আছিলা, মোরে গাইড করলা যে there is an institute called National Institute of Fashion Technology. Means, ওয়ার্ল্ডেও ফেমাস আছে। তো যদি তোর future studies pursue করতে পারবি, then it will be okay. I think খানি নেটওয়ার্কর ইস্যু আছে পাউরি না, পল্লবী? মোরে হুনে পারুরি? হ্যাঁ, মি হুনে পারুরি। খানি আহান তি, খানি জবর, নেটওয়ার্কর খানি ইস্যু আছে পাউরি। ওকে, বাহাখান কোয়া মোরে তাইলে মি। নাইলে, হাইতে ঠিক আছে। এবার ঠিক আছে তা? মিতে হুনুরি তোরে হবা করে তি। ওকে, ওকে, ঠিক আছে। Network is okay, মাত্তারা। ঠিক আছে। Please continue. Okay. Sorry. ওকে। তো মি উপেই ডিপ্লোমা করানি উপেইতেই হারপেইলু নিফট বুলিয়া ইনস্টিটিউট আগ আছে। মি খানি রিসার্চ করলু মোর তরফেত্ত কিসাদে নিফটে যানি। তো মোরতা ইন্টারেস্টহান বাড়তে যাবেসি। তো, বাট মি entrance examination Ahan যেহান আছিল, মি ব্যাচেলার্সও করানি মনাছিলু নিফটেত্ত। কিন্তু due to the time frame and the location constraint, it was not possible at that time. তো মি আরাক এন্ট্রান্স এক্সামিনেশন আহান দেছিলু, নিফট নাগই, JELET entrance examination, যেহান হাবিও হারপাসি, যে ওয়েস্ট বেঙ্গলর ইঞ্জিনিয়ারিং কলেজর কা মাতিয়া এন্ট্রান্স এক্সামিনেশন আহান। তো ওহান দেনার পরে মি এরপরেদে Government College of Engineering and Textile Technology শ্রীরামপুরে এডমিশন নিলু। তো মোর বহুত সিনিয়র, মোর প্রফেসর হাবি পাস আউট অছিলা। That is also a very good college in textile domain. তো উপেই মি 3 বছর বিটেক করলু, বাট গিয়াই মি পয়লাকার দিনেই মোর সিনিয়ররে আংকরলু যে মিতে এপেই আইলু, কিন্তু মোরতা মাস্টার্স করানির ইচ্ছা আছে নিফটেত্ত। তো কোনো সিনিয়র কিতা আছিতা বা কোনো বা তা তুমি হারপাসতা, তো তানু মাতলা অনেক সিনিয়র আছি, যেতা এপেইত্ত বিটেক করে মাস্টার্স করতারা নিফটে, তিও করে পারতে। তো মি অবভিয়াসলি মোরতা খানি আনসুকুন ফিল অইল। ঠিক আছে, মিও করে পারতৌ মাত্র। তো মোরতা মোর মূলত ওহান টার্গেটহানি আছে, মি নিফটেত্ত মাস্টার্সই করতৌ। তো উপেই তামকরতে তামকরতে, টেক্সটাইলর ব্যাপারে মি তামকরতে, মিন্স ফ্যাব্রিক বগেরা নলেজ গেইন করলু। মিনওয়াইল, এরপরেদে এন্ট্রান্স এক্সামিনেশন আহান দিলু নিফটর। নিফটর আহান দিয়া তারপরে নিফট গান্ধীনগরে মি এডমিশন নিলু। 3 ইয়ার্স মাস্টার্স উপেই কমপ্লিট করলু। তো throughout this journey. নিফটর মানে, যেমন, I mean, percentage ওহান কতি মানে অইলে, মানে এন্ট্রান্স ওহান পাস করানি? I mean, what is the percentage to crack that? Like, minimum 70%, something like that. নিফটর particular entrance examination Ahan থার। নিফটর, like, CAT and GAT মাতিয়া, General Ability Test and Creative Ability Test. যেহান me further me explain করতৌ। ওকে, ওকে, ওকে। হাই ওহান আমি খানি হারপানি মনেইতাঙাই, because it's a very interesting topic, because আমি যেবাকা ফ্যাশন ওহান, আমি যেবাকা ফ্যাশন মাতিয়া যেবাকা লেম্যান মানুয়ে যেবাকা মানে মনে করতারা ওহান ইলতাই, it's all about designing, right? Designing. But ওহানর পিঠিয়েদে lot of things goes on, like তি যেবাকা যেহান জবহান করুরি as a merchandiser ওহান কিহান, ওহানর ব্যাপারে আমিও যেমন আগে খানিহান হারপানি মনেইতাঙাই তোরাংতো। হান্তে যেমন তি এবাকা যেহান মানে তোর রোলহান আর কি, ওহানর গজে মানে খানিহান আমারে মাত, I mean, what is a fashion merchandiser or আগে যেহান ইউনিক ক্লথ করেছিলে ঔহান ফ্যাশন যেমন manager candidate. So can you please explain this kind of roles, কিতা যেমন তানু করতারা? ফ্যাশন, ইন ইউনিক্লোতে me as a fashion management candidate আছিলু। মিন্স তানুর তো ইলগাতাই রিটেইল ব্র্যান্ড আহান। তো রিটেইল স্টোরে কাস্টমার লগে ইন্টারেক্ট কিসাদে করানি, inventory management and all these things I have to take care. So ঔহানর পরে আমি লাগুনাত যেবাকা সুইচ করলু as a fashion merchandiser. Laguna ইলগাতাই basically a shirt manufacturing company. It's an export house basically. তো তানু কিহান করতারা, ভেরিয়াস ব্র্যান্ডসরে তানু সাপ্লাই করতারা। Suppose, for example, Moss Bros, Hugo Boss and Landmark. এসাদে তানু কিতা আছে, ফর্মাল শার্টস ওরকা অর্ডার আহের আমারতা। তানু ইলগাতা আমার কাস্টমার্স। তানু অর্ডার দিতারা, ফ্যাশন মার্চেন্ডাইজারগো ইলগাতাই, means middleman, customer and back end. লাগুনার যে ব্যাক এন্ড যে প্রসেসহান আহে, মোরতা ঔহান টেক কেয়ার করানি লাগে। প্রসেস মিন্স বালকে অর্ডার আহে, মোরতা ঔহান পুরা প্রসেস করিয়া কিসাদে স্মুথলি রান করানি, হাবিতা টেক কেয়ার করানি, ঔহান মোর কাম। মিন্স কাস্টমার এরা টাইম ফ্রেম আহান দিতারা যে অর্ডারহান মোরতা, সাপোজ 10,000 পিসেস অর শার্ট ম্যানুফ্যাকচারিং অর্ডার আহান। তো ঔহান শার্টহান ম্যানুফ্যাকচার করতে গেলেগা কিতা কিতা লাগে মোরতা জানা লাগতই। সুতি লাগে, ট্রিমস লাগে। তো every department is aligned with their particular work. তো মোরতা হাবি ডিপার্টমেন্টলো কমিউনিকেট করিয়া ঔহান টাইম ফ্রেম ঔহান মেইনটেইন করিয়া তানুরে ডেলিভার করানি লাগে product. As a fashion merchandiser. ওকে। সো, ঔহানাত যেমন, I mean, যেমন, it's such a vast thing, না? I mean, for example, এরে স্টোরসে মানে যেতা যারগা ফুতি কিতা কিতি, ঔহানর পিঠিয়েদে, there is a huge team behind that. I mean, you know, and সিরফ আমি তে মানে এমনি হুদা ফুতি আছি আর কি, বাট ঔ ফুতি হুদা কিসাদে আহের, মানু পিঠিয়েদে যেহান টিম আহান থাইতারা। ঔ জিনিস ঔহান যেমন কিসাদে প্রসেস করিয়া, এতা হাবি মেট্রো সিটিজে যেমন যেবা যারগা আর কি। তো it's a huge, মানে, thing goes on behind that, right? Yes, yes. जैसे कि মি মাতলু, আমি এক্সপোর্ট হাউস মার্চেন্ডাইজারগো। মার্চেন্ডাইজারর তো বিভিন্ন পার্ট আছে, জেসে রিটেইলে থাইলে রিটেইল মার্চেন্ডাইজারও আছে। তো রিটেইল মার্চেন্ডাইজারর কামহান ইলগাতাই তানু রিটেইলে তানুর ইনভেন্টরি কিসাদে ফুল করানি। সাপ্লায়ার, আমি অইলাং সাপ্লায়ার তানুর, তো সাপ্লায়ার কোরিয়ান গুডস কোন টাইম আমারতা সোর্স করানি, ঔহান অইলতাই তানুর কাম। আর প্রোডাকশন মার্চেন্ডাইজার মাতিয়াও আছে, যেতা প্রোডাকশনহান পুরা এফিশিয়েন্টলি অনি, প্রোডাক্টিভিটি মেইনটেইন থনি, time to time follow up লনি, ঔতা অইলতাই প্রোডাকশন মার্চেন্ডাইজার। তো so, I just want to go back to your journey, যেহান তি এবাকা আমারে মাতলে। যেমন, মি জাস্ট হারপানি মনাউরিতা that since your childhood was not easy, I mean, it was not an easy childhood, but somehow তোর ইমিডিয়েট ফ্যামিলিহানে তোরে বহুত সাপোর্ট করিয়া, তোর আজি পেয়া যেমন যেহানো মানে তি ড্রিম করেহত ঔহান যেমন তি আগবাড়েহত আর কি। সো, কিতা কিতা চ্যালেঞ্জেস মানে তি ফেস করেছিলে আর কি, যেমন, do you want to share that with us so that there will be lot of youth who wants to hear about that, না? ইয়া, জেসে কি মি ভিলেজহানাত্ত বা মি হার নাপাসিলু যে ফ্যাশন বুলিয়া কিত্তাও আছে, বা মোরতা স্টাডি মাতলে me normal college আগত্ত তামকরলুইস। কারণ মোরতা কিত্তা নেই আছিল বা লাইক, ইন্সপিরেশন মাত, কিতা মাত, কিত্তাও করতৌ মাতিয়া। বাট মোর ব্যাকগ্রাউন্ডহানাত মোর দিদি আছিলি, মোরে সাপোর্ট করেছিলি। মি যেবাকাই আইলু, মোরতা বিটেক অবধিতে মোরতা মিন্স চলিয়া গেলগা, কারণ মি গভর্নমেন্ট কলেজে তামকরলু, মোর ফাইন্যান্সিয়াল পার্টহান ঠিকই আছিল। But if you consider about NIFT fee structure, নিফটর ফি স্ট্রাকচারহান অনেক বেশি, যেহান হাবিয়ে হারপাসি। তো এবাকা মোরতা খানি আহান প্রবলেম আছিল, তো মোরতা ঔহান টার্গেটহান আছিল, মোরতা তে নিফটে তামকরানি লাগতই আর মোর কিত্তাও করানি লাগতই ফ্যাশনে। তো উবাকা মি লোন লসিলু মোর নিফটর কোর্সহান কমপ্লিট করানির মাতিয়া। তো ঔ টাইমে মি লোন লইয়া অইলেও তামকরলু। তো জার্নিহানাত কিহান আছিল, অনেক মানুগই অনেক কমেন্টস করেছিলা যে এমাটিক তামকরিয়া কিতা করতে, যদি আমি তামকরলে, আর মণিপুরী মিন্স আমার সমাজে মানে তামকরিয়া লাভ নেই, তার সাথে মাতেছিলাম, বাট টার্গেটহান আছিল না, মোরতা করানি লাগতই, যদি আমি করে পারি করতৌ নিজর দমেত্ত। প্লাস যেরকম আমার স্কুলিং এর টাইমও আছিল, মানুয়ে অনেক ইয়ে করেছিলা যে, পল্লবী কিসা তামকরি মিন্স, তেই ইয়ে করে নারতই, মাধ্যমিকও পাশ করে নারতই মাতিয়া কমেন্ট করেছিলা। তো উতা হাবি মোর মুরগত আছিল, মোরতা জিদহান মনে মনে আছিল, না, মি করতৌ কিত্তাও আহান করতৌ। এবাকাও মোরতা অনেক কিছু করানির আছে, অনেক গোল আছে, যেতা মি নিজরে day by day improve করতৌ, ট্রাই করতৌ ফিউচারে। তো You proved everyone wrong by pursuing your dream. Very nice. অনেক সাপোর্ট করানির কাউ মাতিয়া অনেক মানু আছিলা। Right, right. বাস। ঔহান মানে বহুত ডাঙর জিনিস আহান। সাপোর্ট এন্ড তোর গোলও যেমন তি না পাহুরানি আর কি। হ্যাঁ। সো, আমি কোয়েশ্চেন আহান লইক এপেই, বিশ্বা তা মানে আমার ইন্দো বাংলারই মেম্বারগো। তো তা কোয়েশ্চেন আহান করেছে that, can you see that question? ঔহান দেহে পারুরি নেই না? India being a hub for textile manufacturing, a great opportunity in future, especially for fast fashion trend. Any idea? আমার যেমন এন্টারপ্রেনার্স যেমন এরে মার্কেট এহানাত textile, you know, manufacturing, textile manufacturing or fabric, এতা কিতাত যেমন কিসাদে হমানি পারতাইতা ঔহান আর কি, যদি if somebody wants to do that. হ্যাঁ, যেসে মি মাতলু, ফ্যাশনরতা বহুত ডাঙর ডোমেইন আহান আছে। মি খানি এক্সপ্লেইন করানি মনাউরি, যেসে, if I consider the courses of fashion, তো ফ্যাশনর আন্ডারে ডিজাইনিং আছে, ফ্যাশন টেকনোলজি আছে এন্ড কমিউনিকেশন আছে। And I will answer that question as well, which was asked by Vishwa Sinha. পয়লা মি এহান এক্সপ্লেইন করে দেই। তো ফ্যাশন ডিজাইনিংর আন্ডারে fashion designing, knitwear designing, accessory designing and the leather design আছে। And fashion technology is related to the technological production related, technological, hello? Me আসু পল্লবী, you can carry on. তোরে ফুল স্ক্রিনহানাত আনিলুতা। Okay, okay. Textile and production related, বারো technological advancement related যেহান আছে, ঔহান ফ্যাশন টেকনোলজিত তামকরানি লাগের। Also, there is a course like fashion communication. যে মানুগোরতা কমিউনিকেশনহান হবা থার, plus photography skill and the way they showcase their product, means কোনো স্টোরি আহান মাত্তারা পারা। তো উতারতা ফ্যাশন কমিউনিকেশনে পারসিউ করানি দরকার। তো পয়লাই ফ্যাশনর ব্যাপারে কারোরতা পারসিউ করানি মনেইলে পয়লা ডিগ্রিহান করানি দরকার। যেহান মি ফিল করি যে কোনো ইনস্টিটিউট আহাত্ত। মি সাজেস্ট করতৌ যে, কোনোগই যদি ইনভেস্ট করতারা ফ্যাশনর ব্যাপারে, নিফটর ডেকি হবা ইনস্টিটিউট আহাত্ত তামকরলে হবা। কারণ হাবি ইনস্টিটিউটও উসাদে হবাই পয়সা নিতারাগা ফ্যাশনে কিত্তাও পারসিউ করানি মনেইলে। তো ঔহান হাই জাগাহানাত যদি তুমি ইনভেস্ট করো, তাইলে ঔহান হেল্পফুল অইতই যেহান মি ফিল করি, brand value as well as অনেক কিছু হিকানিরতা আছে। তো যেহান মিও ফেস করলু আর কি। So coming to the question, any idea how young enterprises in our community can capitalize on this? Fast fashion যেহান আছে, যেবাকা মিন্স ইন্ডাস্ট্রিতে এবাকা Zara and H&M are the mainly two brands who are following fast fashion. হ্যাঁ। Right. Even Uniqlo মানে fast ফ্যাশনে আহে। না, ইউনিক্লো ফাস্ট ফ্যাশনে না আহে। তানু লাইফওয়্যার ব্র্যান্ডহান, means day to day casual wear like that. তো ফাস্ট ফ্যাশনে যেহান রানওয়েতে চলের, কোনো ট্রেন্ড আহানরে দেখলে, ঔহানরে পিক আপ করলা এন্ড ঔহানরে, মিন্স কম পয়সাতে আমি যেহান শো করিয়ার, বাল্কে প্রডিউস করিয়া কাস্টমার ফো করানি। তো ঔহান ফাস্ট ফ্যাশন পয়লাতে আমার কমিউনিটিহানাত পয়লা ফ্যাশনর ব্যাপারে খানিহান গ্রো করানি লাগতই। আমারতা নিজে খানিহান অনেকগো ইন্টারেস্টেড আছি, যেসে কি দিদি মাতলে, অনেক ইউথস ইন্টারেস্টেড আছি। যদি আমি এরে ডোমেইন এহানাত হিত্তুমে সিরিয়াসলি নিয়া পারি, এরগা অনেক কিছু করে পারতাম, যেসে আমার মণিপুরি ট্রেডিশনাল যে ফুতিও আছে, কারণ তা অনেক ভ্যালু nervous and it is really beautiful. যেবাকা আমার মি কারোরে শো করুরি বা ফটো দেখাউরি বা মানুর ফটো দেখাউরি, আমার কালচার উহান যেবাকা দেখতারা নাই। মি অনেক জাগায় মি বুলিয়া মণিপুরে যেবাকা ঔরে সুস্মিতা সেনগ আহি আহেসিলা যে, মিস ইন্ডিয়া যেহান অসিল পাউরি। হ্যাঁ। উহানাত মানে, I was like so, মানে তানুরাং মানে আরাকউ জিঙে ড্রেস উহান এমন ভাবে, it looks so beautiful, height weight মানে হবা হানতে, you know, it was looking so gorgeous আর কি। মানে উহান আমিও মানে মনেয়ারতা যে আমার, especially when you want to grow in this fashion industry, I mean, you have to really have an education also. উহানও বহুত ইম্পর্টেন্ট, যেহান তি মাতলে বাকা যে বহুত ডিফারেন্ট ডিফারেন্ট জিনিস আছে ফ্যাশনে যেহানর দা বহুত মানু এওয়্যার নাগই। I mean, when we as a layman, fashion মানে মডেলিং করানি, হুদালা র‍্যাম্প করানি, that is not about fashion. I think fashion, to know more, ও তোর মানে ফ্যাশন উহানাত ইন্টারেস্ট থাইলে উহান কিসাদে ইন ডেপথ মানে হমেয়া ও জিনিস উহানর ব্যাপারে হারপেইলে ও জিনিস উহান কিসাদে মার্কেট করানি পারানি, উহানও হারপানি বহুত জরুরি আর কি। হ্যাঁ, পয়লাতে উহানি আহান আমারতা নলেজ গেইন করানি লাগতই ফ্যাশনের ব্যাপারে, এরপরে আমি আস্তে ধীরে যদি ইন্ডাস্ট্রিত হমা পারিয়ারগা, এরপরে আমি গ্রো করে পারতাম যে as a community, যে ফাস্ট ফ্যাশন হোক, যে কোনো ট্রেন্ড হোক, আমি কুবাকাই অ্যাচিভ করে পারতাম যেবাকা আমি স্টার্ট করিয়ার। At least we have to start, we have to take a initiative regarding fashion and all. So at least we have to start. So I have a very, উহান মানে মোর personal question হান। I just need to know from you since the miss বিষ্ণুপ্রিয়াগো আছিলে 2018-এ। সো মি মোরতাই me just personal question হান, যেমন, মি মানে how authentic are these pageants? এরে আজিকালি যেহান পেজেন্টস, যেমন মি যেহান হারপাসু Wuhan miss India, miss world, Femina, এতা যেমন রেজিস্টার্ড বডি আর কি, right? I mean, so how এরে আলাদা আলাদা পেজেন্টস যেমন স্টেট ওয়াইজ যেহান নিকুলের Wuhan, I can understand it is an emotion, miss মানে বিষ্ণুপ্রিয়া, miss Assamese, miss Goa, ওসাদে যেমন ইমোশন আহানলো করতারা আর কি বহুত মানুয়ে। But do you really think that ওতা authentic or and it helps in the growth of if someone who wants to pursue modeling or, you know, wants to go in that career option এ? হ্যাঁ, step by step, হাবিতার তো স্টেপ আছে, যেসে এবাকা state wise যেতা competition or, যেসাদে miss Tripura মাত, মিস আসাম মাত, যে আসামর one of the reputed show is Mega Miss Northeast and Mega Miss Northeast. তো এসাদে যেসে মিস বিষ্ণুপ্রিয়া ও পুরা কমিউনিটি ওয়াইজ যে ফ্যাশন শোজ আছে, তো উতাতে গেলেগা কিহান হইতই, মিন্স তি রিয়েলি গ্রো করে পারতে, উপি তোরতা ইনভেস্ট কিত্তাও করাই না লাগতই, উপি তোরতা ট্যালেন্টহান দেহুয়েইতই তোর কিহান আছে, তোর ট্যালেন্টহান তি জিততেগা হান উপি। তো এসাদে ফেমিনা যেহান আছে, উপেইও তোরতা ট্যালেন্টহান লই যানা লাগতই, তোর whatever you have inside you, তোর প্যাশনহান, হাবিতা তোর নিজেত্ত উহান জিতেগা হান। বাট এবাকা কিহান আছে, বিভিন্ন ইন্ডাস্ট্রিজ আছে, বিভিন্ন ইয়ো খুলিয়া থসি মানুয়ে যে এরে পেজেন্ট, উরে পেজেন্ট মাতিয়া মাতিয়া দিয়া। বাট তানু যেবাকা সিলেক্ট করে, ইভেন মিও সিলেক্ট অসিলু অনেক ইয়েতে। তো উপেই তানু কিহান করতে, তোরে সিলেক্ট করতাই, এরপরে তানু ডাঙর অ্যামাউন্ট আহান চার্জ করতাই। তো তোরতা উহান চানা লাগতই ব্যাকগ্রাউন্ড, আমারতা চানা লাগতই যে উহান অথেন্টিক কিনা, নিজেত্ত গিয়া খানি আহান রিসার্চ করিয়া যে, অবভিয়াসলি খানি আহান চেইলে হারপানিরা করে খানি রিসার্চ করলে, রিসার্চ করে অথেন্টিক কিনা, পাস্ট রেকর্ডস কিতা আছে, হাবিতা চেয়াও দিয়া স্টেপ 1 নেওয়া উচিত। নাইলে তো মানু গিয়া ফাঁসতারাগা, অনেকগই ফেস করেসি। Right, right. Yes, yes. Actually, me Wuhan article Ahan মানে মি পাকরেসিলু, উহানাত it's a pageant company আগো আর কি, তানু মানে ইয়ারলি যেমন এসাদে মিস মানে যেমন কিতা নাংলো মানে তানু উহান করতারা, but what they did was Tanu যেমন নিঙলশৌতার ফটো উটো আহুল দিয়া দিয়া তানুরে যেমন খানি, because modeling is very different, right? I mean, ওপে বহুত ক্যাটেগরি আছে যেপে you have to do it, I mean, you know. So photos উতা তানু উতালো নিঙলশৌতারে ব্ল্যাকমেইল কিতা কিতি করানিও করেসিলা, and that was busted. ঔহান যেমন পরে যেমন পুলিশরাং গেলগা, তাও তা করিয়া কোম্পানিও বন্ধ ইল আর কি। So I just want to tell to all the youth যেতা মানে এরে ইন্ডাস্ট্রিত যানা মনেইতারা, specially in fashion, তো তি করুরি ঔহানতে completely technical side আগর দেখি manufacturing, technology type Ahan, but who wants to go to the real ramp walk এতা উতা যেতা করানি মনেইতারা, তানু খানিহান কেয়ারফুলি এরে তি মাতলে কথা ঔহান আর কি, it has to be very ঔহান চেয়া করানি আর কি, ঔ জিনিস ঔহান। হ্যাঁ, অনেকগো আমি ইয়া করিয়ার। ওকে। তোর মানে মিউজিক ভিডিওর গজে খানিহান এক্সপিরিয়েন্স মানে সন্তোষে আংকরের, what was your experience working with? আচ্ছা। হাবিয়ার বাসি I love you বুলিয়া মিউজিক ভিডিও আহান আছে, পূরবে যেহান সংহান দেছিলতা। তো ঔহান অনেক পপুলার অছিল, ঔহান হাবিয়ে ঠিক পাছিল। তো কিহান আছিল, যেবাকা মি তা হাবি কাম কিসাদে করলু, যেবাকা মি ডিপ্লোমাতে আছিলু। মি মডেলিং টডেলিং এমাটিক উসাদে নাও করেছিলু, পয়লাত্ত বা এমাটিক ট্রাই নাও করেছিলু, মানে উসাদে হান নাও, মিন্স করতৌ বুলিয়াও নাও খাল করেছিলু। মোর দিদি মোরে মাতেছিল যে এসাদে পেজেন্ট আহান আছে, তি অডিশন দেনা মনাউরি থা, মাতিয়া মাতেছিল। হাই, ঠিক আছে, দিতৌ মাতিয়া দেছিলুগা। তো দিয়াও দিয়াও তো খানিহান ইন্টারেস্টহান গেইন করানি স্টার্ট করলু, এরপরে me miss icon অইলু, মিস আইকন অইলু 2017। মানে ঔহান কিহান আছিল, ত্রিপুরার হাবি টেকনিক্যাল কলেজ যেতা আছে, হাবি মিলিয়া অ্যারেঞ্জ করেছিলাতা শোহান। তো উপে মি 2017 মিস আইকনগো অছিলু। উপেত্ত এরপরে মিস বিষ্ণুপ্রিয়া 2018 অইলু। উপে মি গেছিলু কালাইনে, আসাম কালাইনে ঔ শোহান আছিল, বিএমজিটি এ তানু অর্গানাইজ করেছিলা। উপে মিস বিষ্ণুপ্রিয়া অইলু। তারপরে তো মোরতা, means, I started get offers like music video, Manipuri music ভিডিওর কা মানুয়ে রিচ আউট করলা, পল্লবী এসা এসা মিউজিক ভিডিও আহান আছে, তি করে পারতেইতা এসাদে। আচ্ছা, মোরতা মি পয়লা, মি কিহান করলু পয়লা, মি মোরতা কলেজর কা মি উবাকা আছিলু, তাই বিটেক লাইফহান মোরতা চলেছিল, মি ওয়েস্ট বেঙ্গলে আছিলু। তো উবাকা যেতা ম্যানেজ করলে, because it's very difficult না, তোর বিটেক আর তাই মানে ম্যানেজ করানি। কিহান আছিল, মি যেবাকাই ঘরে গেলুগা, মানে ছুটিহান সেমিস্টার ব্রেক যেবাকা পেয়ার, মি যেবাকাই ঘরে গেলুগা, উবাকা যদি কোনো অফার আহিল, মি উবাকা উবা গ্রেব করলু আর কি। মি এরে I love you music ভিডিওহান কিসাদে আছিল, মি উতা ঘরে যাউরিগা, তা ট্রেনে করিয়া কলকাতাত্ত ইয়ত, ত্রিপুরাত। তো উবাকাই মি কলহান পেইলু, পূরবে মোরে কল করেছিল, কল করিয়া পল্লবী এসা এসা মিউজিক ভিডিওহান আছে, করে পারতেইতা তি মাতিয়া। তো এরপরে মাতলো, এরপরে মি ঘরেও আংকরলু, ঘরে তাতে কর কর, মানে তানু সাপোর্ট করলা, নিয়ামপা সাপোর্ট করলা মোরে। তো মি ঠিক আছে, মাতিয়ার পরে রাজি। তো সাডেনলি, হাবি sudden sudden plan আর কি, কোনো পয়লাত্ত প্রি প্ল্যান অসে, কিত্তাও সাকসেস না অসে। তিনহান মিউজিক ভিডিও করে, আজি পেয়া তো মানে হাবিহানি হবাই গেছিলগা এক্সপিরিয়েন্সহান, মোরতা হবা লাগিল। মিন্স, যেবাকাও মি র‍্যাম্প ওয়াক, এবাকাও মি ফিল করুরি, র‍্যাম্প ওয়াক যেবাকা করুরি, মি ফিল করুরি নিজেত্ত যে কিত্তাও করে, বাট মোরতা আলাদাই ফিলিং আহান আহের। আর মিউজিক ভিডিও মোরতা হবা লাগে, means side by side করানি, means as a profession নাগই, but side by side Wuhan যদি মি কন্টিনিউ করি, মোরতা রিফ্রেশ ফিল অর আর কি। Right, right. না, ঔহান যেহান মানে হারৌ লাগের করিয়া ঔহান করানি লাগের। And you are in that industry, so if you enjoy, you will do it. I mean, আমার মানু এবাকা বিষ্ণুপ্রিয়া মণিপুরী ভিডিওস বহুত হবা quality. I mean, I've seen some videos, বহুত হবা quality, specially me কতহান ভিডিওস রিসেন্টলি দেখলু, দা বহুত হবা আছে আর কি। The production আর কি, ঔহান কিতা কিতি। It's very nice. Quality কিতা এবাকা বহুত ইমপ্রুভ অসে, বহুত হবা কাম করতারা মানুয়ে, এন্ড হবা হবা আহের। তো হাবিও চেইতারা, এবাকা হুদ্দা লিমিটেড নাসে যে আমার কমিউনিটি আহান, হাবিও চেইতারা, অন্য কমিউনিটিও চেইতারা। তো হাবিরাং ঔহান ফৌর, হবা লাগের দেখিয়া, অনেক নাং করতারা মানু, এন্ড বিষ্ণুপ্রিয়া মণিপুরী মুভিজও অনেক হবা হবা মুভিজ নুকুলেছে, তো দেখিয়া হবা লাগে। High, high. ও আমি, হাই, মানে, রিসেন্টলি তে বাক্কা ফেসবুক, মানে, সোশ্যাল মিডিয়াতে হারপেয়ার আর কি। হ্যাঁ। তো এবাকা যেমন, সিন্স লাইক, তি যেমন নিফটর লগে তোর অ্যাসোসিয়েশন আহান আছিল, আর তা ইউনিক্লো, এসাদে ডাঙর ডাঙর ব্র্যান্ডর লগে যেমন তি যেমন অ্যাসোসিয়েট অইলে হানতে তোর যেমন কোনো এক্সপিরিয়েন্স, যেমন any interesting experience যেহান তি মানে আমার লগে শেয়ার করানি মনাউরি? ইয়া। মি মোর প্রজেক্ট আহানর ব্যাপারে মাতানি মনাউরি, যেহান মোর মেইন প্রজেক্টহান আছিল। টেক্সটাইল ইন্ডাস্ট্রিগত, ফ্যাশন ইন্ডাস্ট্রিগত এবাকা, হাবি ইন্ডাস্ট্রিতে এবাকা সাস্টেইনেবিলিটি রিলেটেড, মানে, রাইট, সাস্টেইনেবিলিটি, হাবিহান ফোকাস করতারা সাস্টেইনেবিলিটি। তো মি প্রজেক্ট আহান ট্রেসেবিলিটি মাতিয়া, যেহান সাস্টেইনেবিলিটির পার্টহানি। ট্রেসেবিলিটি ঔহান টেক্সটাইল সাপ্লাই চেইনহান, মিন্স, কাস্টমার আকতাই ডিমান্ড করেছিলা যে আমার তোমার সাপ্লাই চেইনহান কিসাদে এথিক্যাল অসে না কিতা, সোশ্যালি কমপ্লায়েন্ট কি, লেবার লজ এগেইনস্টে কমপ্লায়েন্ট কি না, আমারে প্রুফ করো মাতিয়া। তো কিহান করেছি, মি প্রজেক্ট ঔহানাত বিভিন্ন স্টেক হোল্ডার যেতা আছি ব্যাক এন্ডে, তানুরাং হাবিরাং রিচ আউট করিয়া তানুর সার্টিফিকেটস কিতা আছে, তানুর বিভিন্ন certificates, GOTS certificates, BCI, Better Cotton Initiative, মানে এতা খানি টেকনোলজিক্যাল টার্ম আর কি, টেক্সটাইলর ব্যাপারে। তো ঔ হাবি সার্টিফাইড যেতা সার্টিফিকেশন আছে, ঔ বডি ঔতার লগে হাবি যে বিভিন্ন স্টেপ আছে, হাবি যেবাকা আমি QR code আগো, সাপোজ টি-শার্ট আহান আছে, ঔবাকা কাস্টমার ঔ যেবাকা টি-শার্ট আহান চেইতই, উপেই স্ক্যানার কোড আছে, QR code, ঔ QR code scan করলে পুরা জার্নিহান দেহইতই যে কুম্পেইত্ত প্রোডাক্ট ঔহান আহেছে। সাপোজ, ফেব্রিক ঔহান কিহান, ফেব্রিক ঔহান আহেরতা ইয়েত্ত মানে ইয়ার্নেত্ত, মিন্স কিসাদে প্রডিউস অরতা ইয়ার্নেত্ত। ইয়ার্ন ঔতা মিন্স সুতার আগে কিহান আছিল, হুকাং ফাইবার্স আছে, ঔতা কুম্পেইত্ত আহেরতা, ঔতা যেমন সাপোজ কটন অইলে কটন ম্যানুফ্যাকচারিং যেগো কটনর চাষ করতারা, যেগোই ফার্মিং করতারা, কটনর যেতা ইয়ে করতারা, তানু কিসাদে করতারা, তানু কোনো পেস্টিসাইড ইউজ করতারা, কোনো harmful ingredients use করতারা না করতারা, ঔতার ব্যাপারে সার্টিফিকেশন আছে। তো তানু ঔহান চানা মনেছিল যে কিতা কিতা সার্টিফিকেশন আছে, it is compliant or not। তো ঔহান স্ক্যান করানির পরে তানু দেহে পারলা। তো প্রজেক্ট আমি করানির পরে বাক্কা নাম আছিল, বাইরে যেবাকা ঔ প্রজেক্টহান শো করেছে, ঔ কোম্পানি প্রজেক্টহান করেছিল। তো অর্ডার্স পাছিলাং আমি নিয়াম করিয়া আর কি। তো হবা জিনিস। It was a good experience. I mean, খানি আহান যেমন টেক্সটাইল এহান মানে, টেক্সটাইল এহান বহুত ইন্টারেস্টিং। মানে যেমন recently, I don't know, I mean, তোর ফেভারিট মানে যেমন ব্র্যান্ডস কুংহান ঔহান মি হার নাপাসু। Can you share your favourite brands যেতা মানে তি ঔ মানে পিদৌরি or you want to work with, you know, in future? মোর ফেভারিট ব্র্যান্ড obviously Uniqlo. Uniqlo product ঔতা just not for the name, product ঔতা আমি যদি ইউজ করিয়ার, উপেই আপনা আপনি হারপা পারিয়ার যে প্রোডাক্ট ঔতার কিতা কোয়ালিটি আছে। ইউনিক্লো প্রোডাক্ট ঔতা মিন্স, তানু টেকনোলজি ইউজ করতারা আর কি। জেসে কি এয়ার টেকনোলজি ব্যাপারে মাতিং, এয়ারিজম মাতিয়া আছে, এরপরেদি stretch fabric, like that, বিভিন্ন টেকনোলজি আছে। তো ঔসাদে টেকনিক্যাল প্রোডাক্টস ঔতা পিদলে মানু নিজেত্তই ফিল করে পারতারা যে মোরতা নুঙেই লাগের। তো অটোমেটিকলি ঔহান তানুরতা শো করানিও নাও লাগের কাস্টমাররাং গিয়া। অটোমেটিকলি কাস্টমার ঔতা রেগুলার কাস্টমারে কনভার্ট অইতারা। তো ইউনিক্লো as of now. Me হাবিরে, হাবিও আখুরুম ট্রাই করিও। I think because এহান মানে অ্যাকচুয়ালি বহুত মানে ভাস্ট মানে যেমন সাবজেক্টহান, but because textile, fabrics, even, I think, Alia ভট্টর যেহান রিসেন্টলি ঔরে মেট গালার যেহান পিদেছিলি আর কি, তো ঔহানাত যেহান সব্যসাচী যেহান মানে thousands of workers এ মিলিয়া ড্রেস আহান হংকরতারা আর কি, right? I mean, তো ঔসাদে ঔ মানে যেমন ঔ ফ্যাশন হাউস ঔতাত যেমন তোর এরে মার্চেন্ডাইজার এহানর রোলহানউ থারতা, ঔসাদে মানে সব্যসাচী হাউসর আন্ডারে, অর মনীষ মালহোত্রা অর ঔসাদে? ডিজাইনারর আন্ডারেও মার্চেন্ডাইজারর রোল থার, জেসে কি কোনো ফেব্রিক, কোনো ড্রেস আহান করতে গেলে, জেসে মাতলু, ড্রেস আহান করতে গেলে তো ফেব্রিক লাগতই। ফেব্রিক ঔতা কুম্পেইত্ত আইতই, সোর্স করানি। তো সোর্স করানি ঔহান মার্চেন্ডাইজারর কামহান। কোন কোন জাগাহানাত মি সোর্স করতৌ, মোর ফেব্রিকর প্রাইসহান কিতা অইতই, মোরতা তানুর লগে নেগোশিয়েট করানি। এরপরে কিতা কিতা ট্রিমস লাগতই, হাবিতা ইয়ে করানি, সোর্স করানি, সোর্সিং অইলগাতে মার্চেন্ডাইজিংর পার্টহান। তো ইয়েস, কোনো ডিজাইনারর আন্ডারেও মার্চেন্ডাইজার আগো থানা অনেক দরকার আর কি। ওকে, সো মানলো এবাকা যেহান তানু মাতলারা যে এসাদে যেমন ডাঙর ইভেন্ট আহানাত যেবাকা লাইক মেট গালা, কানস, এতাত যেবাকা মানে তানু যিতারা ইন্ডিয়ারতা যেবা ফিচার করতারা আর কি। উপেই যেমন তানু কারিগরি, উতা কারিগরি মানে সোর্সিং উহান তুমি কররাইতা উপেইত? Is it your role to source, যেমন কতিগো কারিগরি লাগতই ড্রেস আহান হংকরতে উসাদে? হ্যাঁ, উহান লাইক উতার কাও আলাদা ডিপার্টমেন্ট আছে। যেমন ও জিনিস মোরতা ইলগাতে টেকনোলজিক্যাল পার্টহান, ডিজাইনিংর পার্ট উহান আলাদা, মানে means, but it is related. মোরতা উহান যে জিনিস উহান হংকরতে কতিহান ম্যান পাওয়ার লাগতই, উতা কিতা ক্যালকুলেট করানির কা বাদিয়াও টেকনোলজিক্যাল মানু আগো থাইতই, যেগই উহান ক্যালকুলেট করিয়া দিয়া, অতিগো মোরতা ম্যান পাওয়ার লাগতই, অতিহান টাইম লাগতই, এতা এতা, অতিহান টাইমে পার্টিকুলার অপারেশন থার, যেমন me for example শার্টহানেই হোক, শার্ট উহান স্টিচ করতে গেলেগা বিভিন্ন পার্টস আছে, উহানরে জুড়া দেনির কা মাতিয়া, বাটনগো অ্যাটাচ করানির কা মাতিয়া, তো বিভিন্ন পার্টিকুলার যে ওয়ার্ক আছে, উতার পার্টিকুলার টাইম আহান ডিফাইন করা আছে, ও টাইম উহানাত কমপ্লিট করা, তো উতা টেক কেয়ার করতারা production department. Means production আলাদা ডিপার্টমেন্ট আগো থাইতই। Same for fashion designer, fashion ডিজাইনিংর আন্ডারেও উসাদে টিম আহান থাইতারা, যেতাই প্রোডাকশন উহান চেইতাই। মিন্স কতিহান করে পারতাই। ওকে। হান্তে পেক ইয়েহান আছে, ramp walk is not only limited, of course, I mean, Wuhan মানে নাগই, we do it for the students, this activity works wonders on, of course, of course, Wuhan হাইহান, কিন্তু মি যেহান মানে মাতলুহান অ্যাবাউট ডিফারেন্ট পেজেন্টস, যেমন বিউটি পেজেন্টস যেতা অর উহানর গজে আমি টটরা হিলাংতা আর কি, দ্যাট উহান খানি কেয়ারফুল অনা লাগে। So he's saying happy to see that some of us going with trend and trendy careers. I mean, what are the fashion and trends you think that যেহানে এবাকা ইম্প্যাক্ট করেছে মার্কেটহানাত or something that will impact the market in the future? What do you think? Okay. So being in this industry for few years, I have noticed that বিভিন্ন technological advancement আছে, জেসে কি AI, এরপরে AR, VR, এরপরে দে automation. তো automation কিহান or? Automation production আমি কিসাদে করি, এবাকা manually production or, আগে ম্যানুয়ালি অইল। অপারেশন আহান করতে গেলে ম্যানুয়ালি, আর টাইমও নিয়ামপা লাগে। তো অটোমেশন আনার পরে কিহান অসে, জিনিস উহানরে অনেক ফাস্ট করে দের, অটোমেটিকলি কাম উহান অর, আমারতা চানি না লাগে। তো ম্যান পাওয়ার অনেক রিডিউস জিনিস উহানর কা মাতিয়া। তো উহান কস্ট কাটিংও অর, উহানর কা অনেক মানু জবও হারিতারা। তো উহান ফিউচারে এহানে উহান আছে যে হাবিতা যদি অটোমেটিকই অ পরেরগা তাইলে কিসাদে মিন্স মানুয়ে জব পেইতে। Also the social aspect, socially এবাকা কিহান অসে সোশ্যাল ইনফ্লুয়েন্সার্স যেতা আছি, আমি কিতা করলাং যে আগে traditional type of shopping, আমি গেলাঙ্গা, কোনো আকপে গেলাঙ্গা, শপিং মল গেলাঙ্গা, ট্রাই করলাং, পছন্দ অইলে লইলাং, নাইলে কনফিউজ থাইলাং যে হবা লাগে কি হবা না লাগে। এবাকা সোশ্যাল ইনফ্লুয়েন্সারর থ্রুতে কিহান অর আমি উহান চা পারিয়ার যে ও ড্রেস উহান কিসাদে লাগতই আমার পিদলে, এরে মানুয়ে পিদেছে, মোরতাও লাগলে, পিদলে হবা লাগতই। তো আমি ইনফ্লুয়েন্সার, উহানর অনেক ডাঙর ট্রেন্ডহান চলেছে এবাকা হাবি ইনফ্লুয়েন্সারর। তো আমি গিয়া ডাইরেক্টলি লইয়ার। হান্তে ইনফ্লুয়েন্সারর যেমন তি মাতুরিতা যে ইনস্টেড অফ যেমন আগেদে যে কোনো ব্র্যান্ড আহান আইলে সেলিব্রিটিজ এরে নিয়ামপারা মানে Wuhan value Wuhan দিলা নাই। দে use to promote মানে তানুর মানে ব্র্যান্ড উহানরে সেলিব্রিটিজে। এবার তি মাতুরিতা যে ফিউচারে small social influencers উতারতা নিয়াম ডিমান্ডহান অইতই, রাইট? হাই, তানুর ডিমান্ড আছে, এবাকার যে ট্রেন্ড চলেছে। তানু কামান করে পারতারা। মিন্স তানুরতাও উহান প্রফেশন আহান অইল। তো তানু করে পারতারা। আগে কিহান অইল ট্রেডিশনালি কোনো আমি সেলিব্রিটি শো করলা উপে গিয়া হারপেইলাং। এবাকা আমি চা পারিয়ার যে নরমাল মানু আগও কিসাদে শো করতারা, কিসাদে অ পারতাই, উসাদে ও ড্রেস উহান পিদলে কিসাদে লাগতই। সেলিব্রিটি তো অবভিয়াসলি হবাই লাগতাই পিদলে, তানু মেকআপ করতাই, তানুর level of personality উহানতে আলাদাই থাইতই। তো as a influencer, normal মানু যেতা day to day আছি, তানু রিলেট করে পারতারা day to day লাইফর লগে। তো তানু ফিউচার আছে তার উহানর কা। তো তোরতা এমনি আইডিয়া হেতা যে মিতে মানে প্রফেশনালি এসাদে ফিল্ডগতে আসু হানতে মার্কেটিংর হানতে I know like ইনফ্লুয়েন্সার্সর এবাকা যেমন ডিমান্ডহান কতি আর কি, and they are charging so high, মানে পোস্ট আকিহানাতে তানুরতা মানে এবাকা অলমোস্ট সেলিব্রিটির লগে উসাদে যেমন মানে ইয়র আর কি, রেটহান আর কি তানুর। হানতে তিও মানে করৌরিগো না, I mean, what do you think about this trend? Me হাদিয়া দিত করুরি, মানে মোরতা এবাকাউ কারেন্টলি খানি প্রজেক্ট আছে আপকামিং, মোর অফিসর কলিগর লগে টাই আপ আছে। তো মি হাদিয়া দিত করুরি সাথে। তো as a part-time job or something they can pursue. আর ফিউচার আছে যেসে হাই, অবভিয়াসলি সেলিব্রিটি নিজর ইয়ে করতারা, তানুর লাইনগই আলাদা। As a normal human being যদি ইন্টারেস্টেড থাইতারা, কোনোগো যেসাদে অনেক মানু ইন্টারেস্টিংলি, মিন্স ওহানরে ইন্টারেস্টহান ভাবিয়া করতারা, ওই জিনিস ওহানরে অনেক আগে নিয়া পারতাইগা আর কি। Everything depends on the interest and your dedication. তো কোনো যদি ও জিনিস ওহানলো প্যাশনেট থাইতারা, ওহানলো অনেক ক্যারিয়ার স্কোপ আছে, যেন মি ফিল করুরি। ওকে, because I think এবাকা মানে মি যেমন আমার মানু, মিও দেহেসু, আমার মানু শৌ আসি, যেতা পেইড প্রমোশন কিতা কিতি করতারা আর কি। And they are also like, যেমন উতারে মাইক্রো না, মাইক্রো ইনফ্লুয়েন্সার মাত্তারা পাউরি। তো যেহান মি হারপাসু মানু ইলতাই, যেহান তি মাতলে not macro নাগই আর কি, মাইক্রো ইনফ্লুয়েন্সার্স উতার ডিমান্ডহান যেমন ফিউচারে আরাকউ বাড়তই, যেতা রিজনাল মানে সেক্টর উগো, যেমন ও রিজন উহানর যেমন ইনফ্লুয়েন্সার আগরে যদি করানির কা দিলে উহানর রিচ উহান নিয়াম অইতই, তো তানুর ডিমান্ড উহান খানি আরাকউ ফিউচারে বাড়তই আর কি। সো, রিগার্ডিং যেহান তি এবার টেকনোলজির য়ারি দিলে, উহানান যেমন AI, artificial intelligence এবাকা মানে তোমারতাও ইন্ডাস্ট্রিগত আয়া হদাসে আর কি ফুল ফ্লেজেড, হ্যাঁ? তো উপে মানে যেমন কিসাদে চ্যালেঞ্জেস যেমন তুমি ফেস কররাই, যেমন obviously one is like manpower cut, cost cutting Ahan যেহান চলের, ওহান বহুত মানে ফিউচারর কা বহুত মানে হাব্বির কাও মানে it's very difficult times are coming, but আগবেদে বারো ওহান তোরে কোম্পানিগরে বেনিফিট করের আর কি। So what do you think that তোমার কোম্পানিগো ওহান কিসাদে যেমন ইয়ে করাত লাগে, সো ওহানরে ব্যালেন্স করে কিসাদে কররাই? মি যদি এবাকা লাগুনার ব্যাপারে মাতুরি, লাগুনা পার্টিকুলারলি এবাকা আমি এক্সপোর্ট হাউস যেহেতু, এবাকাও যে প্রোডাকশন যেহান আছে, production, we have to take care of production part. So প্রোডাকশনে অনেক অপারেশনস আছে যেতা অটোমেশনে চলের। তো ওহানাত আমার কি productivity and efficiency Wuhan, means কোনো কাম আহান করতে গেলে মোরতা 5 মিনিট যে লাগের, ও জিনিস মোর 2 মিনিট বা 2.5 মিনিটে কমপ্লিট হয়। তো ওহানর সালে কিহান or, obviously we can satisfy the customer very well way. ওহানর ইমপ্রেশন আহানউ হবা or. Apart from that, if I talk about retail sector, retail sector এ কিহান অর, এবাকা বপিস মাতিয়া জারা ব্র্যান্ডহানে বপিস মাতিয়া টেকনোলজি আহান ইউজ করেছে। Buy online, purchase in the store. কিহান অর, যেবাকা আমি অনলাইনে কোনো জিনিস আহান অর্ডার করিয়ার, ওহান আহিতে টাইম লাগের অনেক টাইম। তো তানু টেকনোলজি আহান কিহান ইউজ করেছি, মিন্স টেকনোলজি না মাতো স্ট্র্যাটেজি আহান আর কি। তানু কিহান ইউজ করেছি, তানু অনলাইনে অর্ডার দিতাই, চেয়াও দিয়া অর্ডার দিতাই, তানু store, near by store যেগো থাইতই, ওপেইত গিয়া directly pick up করে পারতাই। ওহানাত টাইম ওহান খানি কম লাগতই। ওকে। তো মোরতা যে জিনিস আমি 3 দিনে পেইতে আসিলু, মি ওহান আকদিনে পেইতু। ওসাদে আর কি বিভিন্ন টেকনোলজিস। আরাক আহান ইলগাতাই, if I talk about something related to this trend, যে AI বগেরা আহেছে, ওহানর ব্যাপারে কিহান অর, আমার যে স্মল ইন্ডাস্ট্রিগো আছে, যেমন বিভিন্ন ট্রেডিশনাল শপিং যেতা স্টোরস আছে, তানু কি তানুর ইয়োহান ট্রেডিশনালি আছে, তানু খানিহান নিজরে ইভলভ করে নারেছি, যেমন সেইম পেস ওহানাত চলতারা। এবাকার যে নিউ জেনারেশন আহান যেহান আছি, জেন জিস এন্ড মিলেনিয়ালস যেতা আছি, তানুর চয়েস ওহান আলাদা তানুরতা। ব্যাপারে ট্রেন্ড যেতা চলের, তানু ট্রেন্ডর লগে চলতারা। তো আমার এহান লাগের ঔহান ইভলভ করানি দরকার, যে আমার স্মল ইন্ডাস্ট্রিজ আছে, তানুরতাও ইভলভ করানি দরকার, মানে ট্রেন্ডে কিতা চলের। কারণ তানু খেয়াল করতারা এবার নিউ জেনারেশনে অনলাইনে তানু চেইতাই, কোনো বাইরের কোনো পোর্টাল আগ পেইলা, ঔগত তানু হমিয়া দিয়ে তানু ঔগত শপিং এক্সপিরিয়েন্স লইতারা, তানু ঔপেইত্তই পারচেজ করতারা। তো ঔহানর সালে আমার কিতা পিটি যে স্মল ইন্ডাস্ট্রিজ থার, ঔতা গ্রো করে নারতারা। তো যেহান মি মাতুরি খানি আহান নিজরে ইমপ্রুভ করানি দরকার বা ট্রেন্ডর লগে মানিয়া চলানি দরকার, so that we can improve. I think the future is all about online marketing আর কি। I mean, me, মানে, যেহান মানে small scale industries যেতা মানে আমি মানে দেহেসু আর কি, যে আমার মানু যেমন ফুতি কিতা কিতি অনলাইন ফেসবুকও কিতা কিতি, but I think ঔহানরে কিসাদে করিয়া হবা প্ল্যাটফর্ম আহানাত যেমন ওয়েবসাইট আগো হংকরিয়া ঔহানরে কিসাদে যেমন, you know, look and feel ঔহান যেমন হবা করে দেহুৱেয়া, I think it's all about visual নাই বাগাতে হারপেইলে দা, যে নিজান ওয়েবসাইটগত, সোশ্যাল মিডিয়া যেহান হবা লাগের, ঔহানেই মানুয়ে লনা মনেইতারা, রাইট? And ঔহানেই যেমন ফিউচারহান মাতিয়া মোরতা মনে অর আর কি। হাই, আমিও যদি যেমন আমার ইন্ডাস্ট্রিগো যেমন আমার যে ট্রেডিশনাল যেতা ড্রেস আছে, ঔহানরও আমি যদি অনলাইনর থ্রুতে আমি রিপ্রেজেন্ট করে পারি, আর means pan India আমি যদি ডেলিভার করে পারি, আর কোনো আহান দিয়া পারি, তো ঔহানর তো ডাঙর স্কোপ আছে। যেমন রবার্ট নেওরাম, মণিপুরর যে ডিজাইনারগো আছে, তা অনেক সেলিব্রিটি তার ড্রেস পিদতারা, শো করতারা, তো তা অনেক ডাঙর পজিশনে আছে। ঔসাদে আমিও যদি কোনো ইনিশিয়েটিভ নিয়ারগা, not only means copy করানি নাগই, কিন্তু কোনো ইনভেনশন আহান দিয়া দিয়া যদি আমি ঔহানরে গজে নিয়ারগা, তাইলে অনেক স্কোপ আছে। বাট ঔহানাত বারো খানি, you know, I mean, I don't want to add this, but যদি আমি মানে আমার যেমন ট্রেডিশনাল উতা খানি ইভলভ করিয়া যেমন ফ্যাশনর লগে যেমন ইয়ে করলে বারো ঔহান বারো বহুত মানে রেইজও করের আর কি, questions that why are you wearing like this and that, right? তো ঔহানও আরাক রিস্ক ফ্যাক্টর আহান থার আর কি যে you are insulting the traditional dress in that way. ঔসাদে মাতিয়াও যেমন রিস্ক ফ্যাক্টর আহান থার আর কি, রাইট? তো ঔহানও যেমন কেয়ারফুলি করানি আর কি, ঔ জিনিস ঔহানরে যেমন কিসাদে যেমন তোর modern and traditional ঔহানরে, you know, balance Ahan করিয়া ঔ জিনিস ঔহানরে আনিয়া how to make it more advanced fashion ঔসাদে যেমন না। তো যেসাদে মিও প্রজেক্ট আহান মোর পোর্টফোলিও আগ করেছিলু ডিপ্লোমার টাইমে। কিহান আছিল যে বাগা তি যে কথা আহান মাতলে বাগা, ট্রেডিশনাল ফ্যাশন। আমার মণিপুরী মি মোর লগর উতাই হাবিয়ে অন্য জিনিস আহান যেমন শাড়ি বাগেরা করেছিলা, মি কিহান করেছিলু, ট্রেডিশনাল যে ড্রেস আহান আছে, ঔহানরে মি খানি ইন্ডো ওয়েস্টার্ন স্টাইলে ডিজাইন করে। সিটি লাইফ মোর প্রজেক্টহানর ইয়োহান, থিমহান আছে city life fashion and the ethnic, means Manipuri traditional wear mix match, নাঙহানি আছিল the mix match fashion. তো ঔহানাত কিহান করেছিলু, আমার ট্রেডিশনাল ওয়্যার ঔহানরে পুরা মিন্স স্কার্টহানরে কি ডিজাইন করেছিল, মানে ঔহান বাক্কা পপুলার আছিল, হাবিয়ে ঠিক পাছিলা। মানে ঔহান মেনটেন আছিল, হাবিতা আমার ট্রেডিশনাল ঔহানরও শো করেছিল এন্ড কোনো ব্যাড ইম্প্যাক্ট ঔসাদে নাও করেছে। তো ঔহান আমি যেবাকাই কোনো কিছু ডিজাইন করতাঙাই, ঔহান মুরগত থইয়াই করানি লাগতই যে ঔহান যাতে আমার ট্রেডিশনাল লুয়াহান, আমার লুয়াহান থার, ঔহানরে মেনটেন থনি আর কি। Right, right, exactly. ঔহানই মোর পয়েন্টগো, যেমন সেন্টিমেন্ট ঔহান হার্ট না করিয়া, that how you make it more like elegant and So, Pallavi, anything you want to share about, last মানে তোর মেসেজ আহান, যেমন before we wrap up this show, and me ভিউয়ার্সরও যেমন যেতা চেইতারা, they can ask anything on fashion, merchandising, হ্যাঁ, বিএমফিজেতর রেস্ট্রিকশন খানি, এক্স্যাক্টলি, ঔহান আমি ডিসকাস করিয়ারতা, দ্যাট ঔহান যেবাকা রেস্ট্রিকশন আহান, যেমন মানুরও সেন্টিমেন্টস হার্ট না করিয়া কিসাদে ঔ জিনিস ঔহানরে প্রেজেন্টেবল করানি, ঔহান I think it goes more responsibility to the youth also, that Tanu মানে আমার ট্রেডিশনাল ড্রেস এহানরে কিসাদে আরাকউ হবা করে প্রেজেন্ট করানি to the world, যেহান অন্য মানে অন্যতাও করাত লাগেসি এবাকা, right? So we can always come up with lot of brainstorming and ওতা ওতা করিয়া আনানি পারিয়ার আর কি। নুয়া মানে invention or innovation, we can do that. Okay. Yeah. So, Pallavi, before we wrap up the show, তি মানে তোর যেতা ইউথ মানে যেতা চেইতারা or any viewers who wants to ask questions to Pallavi, they can, we have some time. তো তি মানে যদি আমার ইউথ যেতা ইন্ডাস্ট্রি যেগো আনা মনেইতারা, if somebody is interested to come, opportunities কিতা কিতা আছে এহানাত, আরতা কিসাদে করিয়া, because I know that এপেই খরচাহানও বহুত নিয়াম আর কি, নিফটে মানে মাস্টার্স করানি is also a very expensive affair আর কি। সো কিসাদে যেমন তি তানুরে যেমন অ্যাডভাইস আহান বালা কিহান মাতানি মনাউরি for the youngsters? ওকে। তো নিফটে যদি তামকরানি অর, যেহান মি ফিল করুরি, তোমারতা যদি ক্যাপাবিলিটিস থার, তাইলে তো well and good. But if you are really dedicated, মোরতা ঔহান করানি লাগতই, মোরতা ফ্যাশনে মোরতা খানি আহান নাং করানি লাগতই, বা মোরতা তুমো কিত্তাও করানি আহের, দেন তোরতা তি স্টাডি লোন লইয়াও তামকরে পারোরাই, যেসাদে মি নিজে তামকরেছিলু। তো but by god grace me তে মোরতা প্লেসমেন্ট আহান অসিল, ক্যাম্পাস প্লেসমেন্ট অসিল। তো ঔহান মোর গতেই থায়া যারগা যে মোরতা প্লেসমেন্ট পানি লাগতই, মোরতা লোন ঔহান ইয়ে করানি লাগতই। তো ঔহানও পয়েন্ট আহান থার। তো নিফটে, suppose if someone wants to get into NIFT, then they have to crack some entrance examination. For bachelor র কাও মাতিয়া এন্ট্রান্স আহান আছে যেহান general ability test and creative ability test. পয়লা general ability test Wuhan clear করলে creative ability টেস্টে যানারা করতই। ঔ creative ability test Wuhan অইলগাতাই ডিজাইনিং ফিল্ডর কা, means bachelors of designing. তো bachelor of designing আমি মাতলু যেসাদে বিভিন্ন কোর্স আছে। তো ঔহান করানিকা মাতিয়া, তো তোরে পার্টিকুলার টাইম আহান দিতাই, উপেই তোরে ম্যাটেরিয়ালস ওয়াগেরা দিতাই। NIFT is all about creativity. তো তি কতিহান ক্রিয়েটিভ অ পারেসত, কতিহান প্রিপেয়ার করিয়া আসত, ঔ টাইম ঔহানর ব্যাপারে তোরে মডেল আহান হংকরানিকা মাততাই। তো ঔহান তোরতা কমপ্লিট করানি লাগতই। এরপরে creative ability test, এরপরে মাস্টার্সর কা মাতিয়া কিহান আছে, মাস্টার্সর কা মাতিয়াও general ability test আছে, and directly situation test or PI, directly group discussion অইতই, ইয়া পার্সোনাল ইন্টারভিউ অইতই। ঔহান ক্র্যাক করতে করতে দুহান তিনহান স্টেপ থার, ঔহান ক্র্যাক করিয়া দিয়া তারপরে নিফটে অ্যাডমিশন অর আর কি। তো হাবিরে মি সাজেস্ট করুরি, তুমি যদি ফ্যাশনে কিত্তাও করানি মনারাই, দেন খানিহান হার্ড ওয়ার্ক করিয়া, নিজেত্ত খানিহান এফোর্টস দিয়া দিয়া যদি আমি খানিহান হবা ইনস্টিটিউট আগত, not only NIFT, there is another institute, National Institute of Designing, যেহানাত অনেক কোর্সেস আছে, ফিল্ম মেকিং আছে, কিতা আছে, মিন্স অনেক designing related, fine arts related courses আছে, ঔতাও আমি করে পারিয়ার। তো খানিহান নিজেত্ত খানিহান যদি হার্ড ওয়ার্ক করিয়া ডেডিকেশনহান যদি থার, তাইলে ঔহান পসিবল। কোনো কিছু আহান করতে গেলেগা ডেডিকেশনহান, কনসিস্টেন্সিহান মি ফিল করুরি, and the patience, these three important things needs to be there for someone, like, কুঙ্গাও কিত্তাও করানি মনাইলে এরে তিনোহানি জিনিস থাইলেই enough. Yeah, I mean, ঔ গোলগো মানে এডুকেশন ঔহান থাইলেও ইন ডেপথ মানে জিনিস ঔহান হারপেইলে আরাকউ জিনিস হারপানি ইয়া করে, ঔহানর কিসাদে আগে বাড়ানি ঔহানর ওয়ে আহান নিকুলের আর কি। হান্তে এবার কোয়েশ্চেন আহান আছে, I am not sure whether you will be aware of this or not. যেমন, he is my father-in-law, বাবা। তা মানে কোয়েশ্চেন আহান করেছে যে, our traditional method of making thread from raw cotton produced in garden through various processes and then weaving cloth with the help of those manually made thread. Is Pallavi familiar with the process? If so, please tell a few words. ওকে। এহান অইলগাতাই textile related thing Ahan. যেসাদে মোরতা ফেব্রিক আহান, মোরতা কোনো ফুতি আহান রেডি করতে গেলেগা মোরতা কিতা লাগতই, পুরা back and process Ahan আমারতা হারপানি লাগতই। Cotton, suppose for example, cotton কুম্পেইত্ত আর কটনরতা প্রোডাকশন করতারা কোনো ফার্মারে প্রোডাকশন করতারা, তানু কিসাদে প্রোডাকশন। উপেইত্ত আমারতা প্রসেস আহান আছে জিনিং মাতিয়া। কটনর যেতা সিডস থার, কটনর মধ্যে সিডস থাকতা, ঔ সিডস উতা আলাদা করানিকা মধ্যে প্রসেস আহান আহে, ঔহানরে জিনিং মাততারা। ঔ প্রসেস ঔহান অনার পরে, এরপরে বিভিন্ন প্রসেস আছে, জেসে কি বেল করানি, যেহানরে ঔহানরে, কটন ঔহানরে, মিন্স, আরাকউ মেশিন আহানর মধ্যে দিয়া পাস করতাই, ঔহানরে খানি আলাদা করতাই, মিন্স, মিক্স করতাই বিভিন্ন কটন উতারে। এরপরে দেখিয়ান অইতইগাতে কম্বিং মাতিয়া, কটন ঔহানরে আরতাও সফট করানিকা মাতিয়া, ঔহানরে কম্বিং ঔহান করানি অর। মিন্স, যেসাদে আমি হেয়ার কম্ব করিয়ার, ঔসাদে সেম ফাইবারর ক্ষেত্রেও কম্বিং প্রসেস ঔহান থার। কম্বিংর পরে কিহান or, spinning or, spinning এ গিয়া সুতা ঔহান রেডি অইতই আর কি। পুরো হাবি ফাইবার উতা আলাদা আলাদা যেতা আছে, ঔহান পুরো কমপ্লিটলি, যেমন bunches of fibre যেহান থাইতই, ঔহান কমপ্লিটলি হুরকাং সুতা আহানাত পরিণত অইতই। ঔহানরে কিহান অইতই, সুতা আহান অনার পরে ঔহানরে টুইস্টিং অর, কোনো ঔসাদে বিভিন্ন সুতা রেডি অইতই, সুতা ঔহানরে বারো আকখান সুতা করিয়া ঔহানরে আরতাও টাইট করানিকা মাতিয়া, স্ট্রেংথহান আনানিকা মাতিয়া ঔহানরে টুইস্টিং করতাই। ঔসাদে করে করে বিভিন্ন প্রসেস আছে। উপেইত্ত কিহান অইতই, ঔ মোরতা সুতাহানি রেডি অই, রেডি অনার পরে কিহান প্রসেস আহান থাইতই, ঔহানরে, সুতাহানতে মোরতা র, মিন্স ঔহানর খানি আহান অফ হোয়াইট কালারহান থাইতই, ঔহান কোনো প্রসেসড নাইতই, ঔহানরে বিভিন্ন প্রসেস করানি লাগতই। যেমন ব্লিচিং বুলিয়া প্রসেস আহান থাই, ব্লিচ করানি অইতই ঔহানরে। এরপরে স্কাওয়ারিং থাইতই, মিন্স ঔতা বিভিন্ন প্রসেস আছে, স্কাওয়ারিং, ব্লিচিং, এতা হাবিতা করিয়া। এহান তি আমার ট্রেডিশনাল থ্রেড ঔহানর য়ারিহান দৌরিহান, রাইট? হ্যাঁ, ও, হ্যাঁ। ওকে, ওকে। তো ঔহানর হাবি প্রসেস আছে, প্রসেস অনার পরে সুতাহান যেহান অইতই, ঔহানাত্ত তারপরে উইভিং অইতই, যেহান আমি হ্যান্ডলুম বেগেরা উইভ করিয়ার। উইভ করলে ফেব্রিক ঔহান রেডি অইতই। ফেব্রিক ঔহান রেডি অনির পরে ঔহানরতাও বিভিন্ন প্রসেস আছে। ফার্দার ঔহানরে বিভিন্ন মেশিনর থ্রুতে ঔহানরে বিভিন্ন প্রসেসিং, ঔহানরে ডাই করানি অইতই, ব্লিচ করানি অইতই, ডাই করানি অইতই। এরপরে ঔহানাত্ত ফেব্রিক ঔহান রেডি অই, ঔপেইত্ত মোরতা এবাকা ড্রেস আমি রেডি করে পারতৌ। সো, ঔহান মানে তি হুরকাং অইতে দেহিলেতা, যেমন আমার, যেমন গরেতে ফুতি বুনতারা নাই? দেহেছিলু, দেহেছিলু। আমার গাঙেদে যেমন দিদায়ে কিতাই, মিন্স বইয়া দেয়া, বিভিন্ন কিহান মাততারা, চরকা আহানর ডেকি আহান থার যেহান গান্ধীজি, মহাত্মা গান্ধী। ঔহানাত ঔরা তি মাতলে যে ঔরে, স্পিনিং মাতলে ঔহান পাউরি, যেহান তি স্পিনিং মাতলে ঔহান যেমন ইয়ো আগত, ব্যাম্বু আগত, মানে ঔহান ইয়ো করতারা পাউরি। উয়াস। হাই, তারও যে সেটআপ আহান থার, আমার নিজর ট্রেডিশনাল যেহান করিয়ার করে যে সেটআপহান করতারা, উপেই নিজর সেটআপ আহান থার, উপেই তা পয়লা ইয়ো ঔহানরে, লুরি ঔহানরে তানু এসাদে হংকরতারা, মিন্স রোল আগো হংকরতাই, ঔহানর রোল ঔহানাত্ত এরপরে দে ঔহান বুনে বুনে এরপরে সেটআপহান হংকরিয়া এরপরে ট্রেডিশনালি করিয়ার, মিন্স। অ্যাকচুয়ালি ঔহান হাবি, ঔরে যেহান বুনতারা ইয়ো ঔহান, ঔহান মানে অ্যাকচুয়ালি হাবি, তা মানে নাগারও মি দেহেছু, আমার মানুরও, বহুত মানে আমার আসামেদে ঔসাদে যেমন, I think process Wuhan সেমই অর, ইমে ট্রেডিশনাল যেমন dress Wuhan different or আর কি। আর বিলে হাই, মানে কিহান অসে, পয়লা আমি নিজে নিজর রেগুলার ইউজর কা মাতিয়া নিজে করলাং বা কোনো ইয়ে করলাং, ঔবাকা মাটিগো অ্যাডভান্সমেন্ট নেই অসে। এবার কিহান অর, ঔহান জাস্ট পরিণত অসে তাই ইয়েহানাত। মিন্স খানি মেশিনারিজ ওয়াগেরা ইউজ করিয়া দিয়া ঔহানরে খানি অ্যাডভান্স করেসিতা। বাট ট্রেডিশনালি তে ঔহানেই মেথডহান। আমি ইউজ করলাং, ইয়ে করলাং, ঔসাদে। রাইট। হানতে, পল্লবী, বহুত নুঙি লাগিল। I mean, তোর লগে য়ারি দিয়া, because we have got to know বহুত মানে যেমন জিনিস হারপেইলাং আর কি, about the industry that ফ্যাশনর ভিতরেও বহুত জিনিস আছে যেহান হারপানির কা। I am sure যেগই যেগই মানে আজিকার যেহান শোহান মানে চেইলা তানু এরে ইন্ডাস্ট্রি স্পেশালি তেই যেহান করিরি রোল ঔহানর ব্যাপারেও তেই বহুততা জিনিস মাতলো আর কি। So if somebody is interested, তেই এহানও মাতলো যে কিসাদে ঔ প্রসেস ঔহানাত যানা, কিসাদে যেমন এন্ট্রান্স এক্সাম কিতা কিতি থার, if you want to go for a reputed মানে ইনস্টিটিউট, যে ফ্যাশন যদি হিকানি মনেইলে, তেই ঔহান মানে আমার হাবি ডিটেইলস মাতলো। And I think সুরজে যেহান কোয়েশ্চেন করেছে, ঔহান তেই অলরেডি আগেকার মানে যেমন খানি আগে চেইলে তেই ঔহানর গজেও মাতলো যে আমার এথনিক মানে ঔহানরে কিসাদে যেমন আরাকউ ইউথ মানে ঔহানর আমি খানি আগেই ডিসকাস করেছিলাং আর কি, যে কিসাদে ট্রেডিশনাল ঔহানরে modern way without hurting the sentiments ঔহানরে কিসাদে যেমন ব্লেন্ড করিয়া হংকরানি ঔহান, ঔহান চলতে থাইতই ইনোভেশনহান আর কি। ইনোভেশন চলতে থাইতই, হাই, যেসাদে আমার যেতা ইউথ আছি, ইউথ ইন্টারেস্টেড আছি, তো এরে জিনিস এহানরে আমি আগে নিয়া পারতাম, যদি তুমি কাম, মিন্স, একলগে অইয়া কাম করে পারিয়ার, আশা করি অনেক করে পারতাম। Right, right, right. Scope আছে, অনেক স্কোপ আছে। কিতা? Neburi to separate seeds from raw cotton. যতর নাতুয়া তেরেং। ওকে। তেরেঙর জাং। আচ্ছা। It is really insightful. মোরকাউ নুয়া লার্নিং আহান অইল। মোরতা হিতুমো ওয়ার্ডস মনে নেই, এহানরে ট্রেডিশনাল জিনিস, এহানরে কিহান মাততারা তো। Thank you, thank you বাবা, এহান শেয়ার করানির কারণ বহুত ইনফরমেটিভ অসে আর কি। Thank you, uncle. So, Pallavi, এহানাতেই আমি আজিকার এপিসোডহান মানে র‍্যাপ আপ করি। And thank you to the viewers also, যেতাই মানে আইলাই, চেইলাই। And I hope this was interesting. Pallavi, তি কিহান মাতানি মনে আছিলে বাউরে? না, না, মি এহানি মাতানি মনে আছিলে, তা হাবিরে thanks, দিদিরেও thanks and সন্তোষ দারেও thanks. জবর হবা লাগিল এন্ড মোরতা হিতুমো, মি বহুত এক্সাইটেড আছিলু এহানরকা and yeah, looking forward. কারোরতা যদি ফার্দার কোনো ফ্যাশনের ব্যাপারে কোনো কিত্তাও থার, I am always there. কোনো কিছু আহান, মিন্স সামান্য জিনিস আহানও যদি মি হেল্প করে পারুরি ফ্যাশনে, I will always be there. Thank you so much. Thank you. Okay, Pallavi, thank you so much for being in this podcast. And ওহান মাতিয়া আজিকার শোহান আমি এপেই লই করি। Thank you. Thank you. Good night. Good night.